산 너머 좁은 오솔길에 봄이 찾아온다네. 들 넘어 뽀얀 논밭에도 온다네. 지금 흐르는 이 곡 봄노래의 레전드죠. 봄이 오는 길 듣고 계십니다. 이 곡 외에도요. 모닥불, 방랑자, 약속, 끝이 없는 길 등등등등 7, 80년대 청년기를 보내신 분이라면 참 익숙한 노래, 이 노래들을 부른 가수 박인희 씨 여러분 기억하십니까? 1세대 싱어송라이터이자 방송 진행자로도 활발하게 활동을 하다가 1981년에 호련히 미국으로 떠났습니다. 그리고 무려 35년 만인 2016년에 잠시 귀국을 해서 한국 팬들을 만나고 다시 소식을 듣기 어려웠어요. 그랬던 그분이 8년 만에 오늘 이 자리 화제의 인터뷰에 오셨습니다. 그리운 목소리, 한국 포크의 전설 박인희 씨 지금부터 만나보죠. 어서 오십시오. 안녕하세요. 와. 아유 감사합니다. 세상에. 아니 고운 일단 모습으로 와야 되는데 이렇게 흰머리가 돼서 미안해요. 아니 저는 네, 스튜디오에서 처음 딱 뵀는데 네. 그때 그 소녀 같은 모습 그대로시구나. 아유, 너무 깜짝 놀랐어요. 너무 예쁘게 봐주시는 거고요. 김현정 씨 많이 보고 싶었어요. 저도 뵙고 싶었습니다. 네. 저 선생님 목소리, 선생님 얼굴 그리워하셨을 많은 뉴스쇼 애청자들께 직접 네, 카메라 이쪽 보시면서 네, 네. 직접 한번 소개해 주시겠어요? 인사해 주시겠어요? 아유, 이렇게 초대해 주셔서 너무 감사합니다. 또 화면 보고 계시는 분들도 그동안 잘 계셨는지요? 이렇게 그 봄에 제 노래처럼 직접 찾아와서 여러분들과 대화도 나누고 싶고 또 특히 이 프로그램이 아주 인기 최고잖아요. 그 맞습니다. 주인공이신 김현정 씨 오늘 만나 뵈러 이렇게 왔습니다. 고맙습니다. 반갑습니다. 네. 반갑습니다. 그러니까 2016년에 35년 만에 귀국을 해서 그때 네. 잠시 팬들과 인사를 하시고 네, 다시 미국으로 가셨던 건가요? 그렇죠. 네. 어떻게 지내셨어요? 지난 8년은. 그냥 음. 뭐 공연하기 전에 제 모습 그대로 그냥 자연인으로 아무것도 구속받지 않고 예. 그냥 뭐 산책하고 또 뭐 읽고 싶은 책 읽고 아. 여행도 하고 그냥 보통처럼 그렇게 지냈어요. 그렇게 지내다가 네, 또 코로나가 있어가지고 그렇죠. 또 그냥 저도 두문불출하고 네. 조심스럽게 있다가 또 세월이 이렇게 8년 정도 흐를 줄 모르고 아하. 그러다 보니까 그 한국의 봄이 너무너무 그립고 아까 너무 감사하게도 제가 들어올 때 봄이 오는 길 소개를 해주셨었잖아요. 예, 그래서 예. 우리나라의 그 예쁜 봄도 보고 싶고 마침 오니까 이렇게 봄꽃들이 환영해주고 그래서 너무 반갑습니다. 야, 이거 말씀 하나하나가 어떻게 다 시네요. 아니, 봄꽃들이 환영을 해주는. 그러니까 6월 봄에 맞춰서 오신 건 네, 콘서트라는 선물을 가지고 오신 거예요. 네, 네. 그 전에 제가 출발할 때는 네. 콘서트를 예정하고 온 게 아닌데 와서 이렇게 저렇게 지내다가 아주 우연한 기회에 예. 그 어느 분이 소개를 해주셔가지고 또 마음속 얘기를 나누다 보니까 예. 이때다 서로 놓치면 안 되겠다라는 짝을 만났어요. 그래서 또 기다려주신 팬들도 많이 계시고 예. 그래서 온 김에 한번 해보자. 훌륭한 그래서- 기획자, 연출가와 네, 함께 네. 손잡고 그럼 네. 한번 만들어보자. 네, 네. 콘서트 만들어보자. 네, 그래서 오늘 이제 그 콘서트 연습을 하시고 거기 무대에 올리실 그 곡들을 네, 함께 이 자리에서 라이브로 조금 들려주시려고 네. 기타리스트 윤영준 씨, 한종면 씨 같이 오셨어요. 어서 오십시오. 반갑습니다. 반갑습니다. 잠시 후에 좋은 음악 네, 부탁드릴게요. 알겠습니다. 제가 이제 선생님 만나 뵙기 전에 쭉 좀 이야기를 들어보니까 세상에 미국에 가 계신 지 그렇게 오래됐고 네. 그 사이에 무슨 음악 활동을 하신 것도 아닌데 유튜브에 올라 있는 그 히트곡들 조회수가 엄청나다면서요. 글쎄요. 저도 믿어지지가 않고 이건 누가 시키는 일도 아니고 제 의지도 아니고 너무 감사하죠. 어떻게 이런 일이 있을 수가 있나 싶을 정도로
그리고 제가 그때 와서 예. 2016년대에 와서 콘서트를 할 때도 이렇게 많이 환호를 해 주실 줄 몰랐는데 아, 하고 간 사람을 어떻게 또 그렇게 예전보다 더 많이 아껴 주시고 서로 그 노래들을 공유하시고 어. 그러셨는지 황송할 뿐입니다. 황송 네. 밑에 댓글들도 네. 쭉 적혀 네. 있잖아요. 가끔 제가 농담으로 그래요. 저는 유기농입니다. 가진 양념 전혀 없이 아, 그냥 그 노래를 부른 지가 벌써 한 50여 년 되는데 부끄럽게도 그냥 왜 간장, 된장, 고추장 이런 네. 것들이 그 발효하고 이럴 때 햇빛과 바람과 그렇게 해서 되듯이 저도 아무것도 한 공로가 없는데 정말 많은 분들이 들어주시고 공감해 주시고 서로 교감을 나누고 그래서 예. 그런 까닭이 아닐까. 제가 무슨 자격으로 유튜브에 그렇게 여기까지 오게 될 줄 상상도 못했어요. 감사합니다. 지금 무슨 자격으로 네. 그러셨는데 네. 전 어떤 생각이 드냐면 네, 갈수록 세상이 각박해지고 네. 혼탁해지고 네, 복잡해지고 이런 세상 속에서 네, 산소 같은 목소리 그리고 네, 서정적인 가사 네. 본능적으로 우리들이 음. 그 목소리를 찾게 되는 것 같아. 그게 박인희 선생님 곡인 것 같아요. 나이도 많이 들었죠. 또 제가 그 같이 기획하시는 분께 예. 농담 반 진담 반 그래요. 아니 예쁘기를 합니까? 젊기를 합니까? 노래도 이제 세월의 그 흔적이랄까 이런 것들이 있어서 좋게 말하면 좀 여유가 생기고 그렇지 않으면은 이제 그 아무래도 젊을 때 20대 불렀던 노래보다 이제 조금 많이 달라지기도 하고 그랬는데 무슨 염치로 이렇게 아유, 콘서트까지 하게 되고 아껴주시는지 정말 밤에 잠을 못 이루겠어요. 잠을 못 이룰 네, 정도. 감사하죠. 그 지금 말씀하시는 목소리는 네. 너무 쨍쨍하세요. 아니 그 네. 저 아, 몇 년생이신지 제가 얘기해도 되나요? 아니 부끄럽지 않아요. 저는 46년 개띠입니다. 46년생이세요. 네, 네. 46년생이신데 네. 정말 제가 아까 소녀 같다고 말씀드렸던 말이 그냥 던진 말이 아닐 정도로 네. 외모도 네. 소녀 같으시지만 목소리도 그때 그 목소리 그대로 지금 말씀하시는데 노래하실 때도 그때 그 목소리 그대로신가요? 글쎄요. 들으시는 분들에 따라서 조금 차이가 있을 것 같아요. 오히려 젊었을 때보다 그 조금 여유가 있고 세월을 이렇게 같이 살아가면서 들으시는 분들도 그렇고 저도 그렇고 함께 늙어가는 것 같아서 오히려 듣기 좋다. 또 그 연륜이 느껴져서 좋다 이러시는 분들이 있고 또 그 맑고 고운 걸 찾으시는 분들은 조금 섭섭해하시고 아마 네. 그 맑고 청아한 목소리에다가 네. 깊이 한 방울을 더 넣은 아유 감사합니다. 인생 한 방울을 더 아이고 넣은 웬일이에요. 그런 목소리일 네. 것 같아요. 김현정 씨가 뉴스쇼만 적합하신 분이 아니라 그 시 아니에요? 정말 지금 한 방울 한 방울이. 감사합니다. 네. 감사합니다. 네. 그러면은 우리 이렇게 토크만 할 것이 아니라 네. 라이브로 네. 노래 한 곡을 좀 선사해 주시면 어떨까 싶어요. 아니 선생님. 제가 참 망설였어요. 그 16년도에는 저는 집에 있고 현정 씨가 전화 인터뷰 너무 했었죠. 감사하게도 전화를 주셔서 또 그게 다정다감하게 좋았는데 굳이 스튜디오에 나와서 노래를 해야 된다고 그래서 어쩌면 좋아. 그렇게 고민을 많이 했는데 또 이런 선물이라도 들고 나와야 또 현정 씨를 볼 수 있을 것 같아서 감사합니다. 네, 예쁘게 감사합니다. 봐주십시오. 그렇게 네. 큰 사랑을 받았고 오래 노래하셨는데도 지금도 좀 떨리세요? 라이브 하시면 아니 많이 떨려요. 많이 떨리세요. 저는 어떻게 방송 그 세월이 많다고 하지만 오히려 마이크 앞에 설 때는 네. 마이크 앞에 앉을 때는 연인 만나는 기분이 들어요. 그래서 설레고 네. 그 긴장과는 조금 다른 아, 그 설레임이 있어서 저는 이 설레임이 너무 좋습니다. 그 연인을 만나는 네. 것 같은 설렘을 안고 오늘 준비하신 첫 곡 청해 듣겠습니다. 모닥불 준비하셨네요. 모닥불 할까요? 괜찮으세요? 네. 자 그럼 제가 핸드폰을 좀 끼고 하겠습니다. 자, 박수로 청해 듣겠습니다.
끝이 없어라 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라 인생 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라 우리들의 이야기는 끝이 없어라 감사합니다. 와, 야. 박인희 씨의 목소리 그리고 기타리스트 한정면, 윤영준 씨의 네. 멋진 연주로 아, 네. 세상에 저는 지금 동해바다 와 있는 줄 아유, 알았어요. 웬일이야. 앞에 모닥불 피워놓고 네. 뭐 이렇게 하잖아요. 이렇게 네. 아, 와 여기 탁자 주변으로 한번 춤출까요? 수건 돌리고 네, 네. 야 진짜 그 시절 그대로 떠오르네요. 고맙습니다. 세상에. 네. 이 곡은 뭐 너무도 유명하고 네. 이 곡 외에도 방랑자, 음. 먹마와 숙녀, 얼굴, 세월이 가면, 서막이 정말 무수한 히트곡 중에서도 네. 박인희 선생님 개인적으로 가장 아끼는 곡은 어떤 곡이세요? 아, 아무래도 가장까지는 아니더라도 지금 불렀던 노래하고 네. 이제 왜냐하면 이거는 제가 그 또아야마로 네. 듀엣 활동하다가 솔로 활동하면서 처음 발표한 곡이고 아 이게 솔로 첫 곡입니까? 네, 네. 아. 그래서 제 자작곡이고 그래서 예. 이 노래도 애착이 가고요. 예, 예. 정말 좋아하는 노래는 이제 잠시 후에 들려드리고 싶은
김현정 씨께 드리고 싶은 노래예요. 저는 알죠. 네. 알아요? 잠시 후에 여러분 네, 네. 어떤 곡인지. 네. 아, 저는 네. 박인이라는 가수의 처음이 궁금했어요. 네. 네. 뚜아의 무아로 데뷔하신 거는 뭐 알고 있는데 네. 그 전에는 그럼 이분이 어떠하셨나 찾아봤더니 네. 1971년 숙명여대 불문학과에 재학 중이던 시절에 네. 뚜아의 무아라는 혼성 듀엣을 아. 결성하셨고 네. 그 전에는 네. 풍문여고 시절에 네. 연극하셨어요? 아니 그건 어떻게 뒷조사를 하셨나? 들켰네요. 제가 뒷조사를 좀 해보니까 네, 네. 세상에 확실히 손수 뉴스죠. 네. 뉴스가 있습니다. 손수, 김을동 네. 이런 대배우들과 네, 함께 네. 그랬어요. 무려 네. 손숙 씨가 연출을 하고 조연출. 조연출을 네. 하고 네. 김을동 씨는 방자인데 네. 박인희 선생님이 여기요. 춘향을 네. 아니 어떻게 아. 연극을 어떻게 하게 되셨어요? 아, 그때는 이제 저는 연극을 할 줄 상상도 못 했고요. 예. 제가 그때 고등학교 2학년 때 방송반 하면서 아. 신문반장을 하고 있었을 예, 때예요. 예. 그랬는데 그 드라마 센터가 생기면서 전국 그 고등학교 연극 경연대회가 있었는데 예. 그때 이제 여학교는 춘향전 제목이 아하. 남자 고등학교는 뭔지 기억이 안 나요. 예. 그랬는데 이제 오디션을 보는데 저는 뭐 제가 뭐 춘향이처럼 생기지도 않았잖아요. 아, 그래서 춘향이 같으세요. 누군가 좋겠다 속으로만 그랬는데 어떻게 그 오디션의 1차, 2차가 다 적임자가 없었어요. 아. 그런데 이제 그 연출은 그 나중에 손숙 씨하고 결혼을 바로 이 춘향전 때문에 연출자 세상에. 연출을 하시고 그 고3 때 손숙 씨가 조연출을 하고 그러다가 두 분이 눈이 맞아서 결혼하셨죠. 로맨스가 싹이 들어가지고 이제 결혼을 하셨는데 아, 그 손 선생님 남편 되시는 분이 그분이, 그러면은 연출 손수 네. 선생님 조연출. 그분이 연극을 하시면서 이제 여학교니까 우리 학교에 연출을 보러 오셨는데 두 번 오디션을 봐도 네. 적임자가 없고 그러니까 어떻게 하면 좋을까 이제 많이들 의논을 하셨나 봐요. 예. 근데 학교 선생님들이 왜 가까이에 두고 그 못 보냐 아, 그러시면서 학교 선생님들이 예. 그 김성옥 씨한테 추천을 하신 거예요, 저를. 연출한테. 네, 그래서 한번 보자. 이래서 이제 엉거주춤하고 갔는데 어머. 죄송스럽게도 제가 춘향이가 됐습니다. 그래서 김을동 씨가 제가 방자야 그래요. 김을동 씨가 방자. 네. 그 거기 연극반이 네. 쟁쟁하더라고. 반효정 씨도 네, 풍문여고 연극반 저희 선배죠. 선배시고. 네, 네. 그럼 왜 계속 배우 안 하셨어요? 하고 싶었죠. 그거를 이제 제가 여학교 때 첫 꿈이 연극 배우는 아니었지만 어려운 관문을 통과를 했기 때문에 예. 연극을 이제 미래의 꿈으로 생각을 할까 이렇게 생각을 했었는데 집안에서 반대를 해가지고 이제 대학교 때 조금 제 자랑을 해도 될까요? 아우 아세요. 요즘 뭐 본인이 해야지 누가 해주는 게 아니니까. 자기 PR 시대입니다. 네, 그래서 대학 들어가서 저는 노래를 불렀지만 네. 사실상 뭐 대학가요제라든가 강변가요제 출신이 아니라 저 KBS에 그때 이제 대학생이 된 후에 전국 대학 라디오 드라마 경연대회가 있었어요. 예. 그래서 그때 이제 숙대 제가 재학하면서 예. 그 KBS의 숙명여대에서 출품했던 작품이 있었는데 예. 거기에 이제 제가 최우수 개인 연기상을 타게 됐죠. 세상에. 네, 그랬는데도 이제 집에서 반대를 해가지고 졸업 무렵에 실험극장에서 예. 그 이제 왜냐하면 그 무렵만 해도 대학 졸업하신 분들이 그 연극을 하시고 그랬는데 점점 이제 텔레비전이 생기면서 그쪽으로 많이들 진출을 하시고 그러니까 순수 전문 연극 배우를 이제 뽑았는데 네. 그때 이제 부모님 몰래 아무도 몰래 홍보를 했다가 거기서 수석이 됐어요. 수석? 네. 1등 하셨어요. 그래가지고 이제 그게 동아일보에 제 사진이 동그랗게 났는데 네. 그걸 나중에 이제 비밀로 했었는데 가족들이 알게 되고 절대로 안 된다. 아이고. 이래가지고 좌절을 하게 된 거죠. 요즘 같으면 네. 상상할 수도 없는 네. 일이죠. 그래서 엉뚱하게 가수가 됐어요. 정말 제가 생각해도 믿기지 않는
그런데 얼마나 감사하냐면 예. 제가 노래를 안 불렀으면 어떻게 감히 김현정 씨 앞에서 왜 이렇게 그러세요? 뉴스쇼에 얼굴이나 볼 수 있겠어요? 제가 너무 감사해요. 지난 세월이 오히려. 제가 이 말씀 왜 드리냐면 네. 그러니까 요즘 아이돌들은 네. 노래만 하는 게 아니고 네. 춤도 잘 추고 연기도 잘하고 그야말로 팔방미인 아닙니까? 네. 네. 그 아이돌의 본류로 흘러 가면 음. 박인희 선생님이시더라고요. 네. 네. 연기 잘하고 노래 아, 잘하고 네. 신앙송 거기다가 네. 진행도 아유, 별 말씀을. 뚜아에모아로 한창 그러니까 최고의 가수이던 그 시절에 그러니까 네. 라디오 DJ를 하신 거죠? 그랬죠. 데뷔하자마자 정말 저는 저 염치 없게도 그 방송 DJ나 가수 쪽이나 무명이 없었어요. 무명 정말, 시절이란 게 없었어요. 네, 죄송하게도 그렇게 데뷔하면서 네. 라디오 MC와 드라마 디스크자키로 발탁이 됐고 예. 또 뒤에 뚜아에마를 하면서 또 그 음반들이 또 불티나게 또 불티나게 많이 팔리고. 사랑을 받고 지금 목동으로 이사를 왔지만 제가 16년도에도 잠시 말씀을 드렸지만 이 CBS와는 정말 제가 아주 인연의 줄이 닿았던 게 종로 5가 예. 세븐틴부터 DJ로 출발을 해서 세븐틴. 세븐틴 몇 시에 하는 프로그램이었어요? 몇 시? 저녁 7시인가 저녁 7시 거예요. 네. 하는 음악 프로그램. 네. 세븐틴 DJ. 그랬는데 제가 70에 예. 나이 70에 콘서트를 했잖아요. 그러니까 이 777 세븐틴이라는 숫자가 선생님 저 갑자기 네. 그냥 궁금해지는데 네. 저는 이제 뉴스쇼 시작할 때 네. 애청자 여러분 안녕하십니까? 네. 뭐, 김현정의 뉴스쇼 출발합니다. 이런 네. 거 있고. 그 세븐틴의 오프닝도 기억이 나세요? 그거는 기억이 안 나는데 청소년 대상 젊은이들 프로그램이었었던 것 그래서 같아요. 세븐틴이군요. 17세 네, 네, 세븐틴. 그랬던- 네. 세상에 그렇게 시작을 해서 네. 뭐 TV면 TV, 라디오면 라디오, 네. 그리고 음악이면 음악. 게다가 시를 네. 낭송만 하신 게 아니라 네. 직접 쓰셨죠. 네, 네. 음. 제가 불문학을 전공을 했기 때문에 뭐 습작 이런 거는 이제 여고 시절부터 했었고 대학 들어가면서 이제 시화전이라든가 이런 거에서 목모와 숙녀처럼 조금 알려졌던 시 중에 얼굴이라는 얼굴. 시를 네, 대학 재학 중에 시화전 하면서 이제 발표를 했었고 그 이후에 이제 노래하고 방송하고 틈틈이 떠오르는 시상 같은 걸 조금 정리를 해서 시와 수필집이 한 권 나왔고요. 예. 그다음에 이제 순수 시집이 2권 나왔고 예. 그래서 3권 책이 나왔습니다. 그 얼굴이라는 시는 네. 박인환 선생님의 시라고 잘못 알고 네, 계시는 분들이 네, 많은데 네. 사실은 박인환 네, 선생님이 네, 직접 쓰신 시를 낭송하신 네, 제가 거죠. 대학교 때 썼던 시죠. 맞습니다. 그러면 뭘 시키시려고 또 저렇게 입맛을 하시나? 뭘 시켜 제가요. 정말 우리 박 네. 선생님 목소리가 너무 탐이 네. 나요. 아이 별 그래서 말씀. 그냥 네. 이렇게 귀한 네. 자리를 오늘 네. 마련을 했는데 네, 노래만 듣고 보내드리기가 너무 서운해서 네. 목마와 숙녀의 그 신앙송을 저 이 음반에 있는 그 목소리는 몇 살 때 목소리이신가요? 그게 20대 한 중반쯤 된 거예요. 그거는 그러니까 여러분이 지금까지 들으셨던 목마와 숙녀의 박인희는 20대 중반에 20살의 박인희라면 지금 여러분 70대 네. 후반이 된 박인희 선생님의 그 목소리 이거는 아마 방송에서 처음 들려드리는 목소리. 처음이에요. 처음이죠. 근데 김현정 씨 그 저력 있는 목소리로 이렇게 저렇게 그 얼르고 달래고 그러면서 그걸 결국은 이걸 시키는데 낭송하시게 꼼짝없이 손들었습니다. 오늘 팬들한테는 네. 이처럼 귀한 선물이 아유. 없을 것 같습니다. 저도 너무나 네. 영광이고요. 자, 오늘 우리 기타리스트 두 분께서 이 반주를 준비를 하셨어요. 예. 될까요? 될까요? 신앙송을 라이브로 박인희 선생님이 이제 70의 끝자락에서 다시 낭송해 주십니다. 조금만 할게요. 예. 목마와 숙녀 청해 듣죠.
한 잔의 술을 마시고 우리는 버지니아 울프의 생애와 목마를 타고 떠난 숙녀의 옷자락을 이야기한다. 목마는 주인을 버리고 그저 방울소리만 울리며 가을 속으로 떠났다. 술병에서 별이 떨어진다. 상심한 별은 내 가슴에 가볍게 부서진다. 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 애증의 그림자를 버릴 때 목마를 탄 사랑의 사람은 보이지 않는다. 잠시 내가 알던 소녀가 이렇게 변했습니다. 아이, 죄송해요. 진짜 너무 좋네요. 아유, 감사합니다. 저는 사실은 이 시절을 살았던 사람이 아니죠. 네. 근데 또 눈물이 나요. 아유, 그래요. 어떻게 이렇게 아유, 좋을 수가 있죠? 아니, 아유, 정말 꿈인가 생신가 김현정 씨가 제 낭송을 들으시고 그 마음으로 교감이 돼서 눈물을 흘렸다는 거는 제가 평생 못 잊을 것 같아요. 뉴스쇼 못지않게 현정 씨가 이렇게 감수성이 예민하신 다정다감한 분이시구나. 아니, 제가 느끼게 됐네요. 네. 77년생인 제가 그래요? 이럴지인데 네네. 이 시절에 20대, 30대, 음. 40대를 보내신 분들이 지금 이 목소리를 라이브로 들으시면 네. 도대체 어떤 심경이실까? 와. 근데 제가 이 음반으로 네. 목마숙녀를 낭송을 할 때는 무슨 약속을 하고 하는 것이 아니고 예. 그 스튜디오에서 노래를 12곡 쭉 취입을 하고 예. 이제 시간이 다 돼서 그 스튜디오 안에 등불을 딱딱딱딱 껐어요. 예. 껐는데 이제 제가 나가려고 하다가 어떻게 감정이 좀 잡혀서 이 시를 그냥 읊었는데 그럼 원래 취입하기로 취입용이 아니었어요? 네네. 고등학교 때부터 좋아했기 때문에 예. 이 시를 그랬는데 이제 나중에 그 김기용 씨가 예. 너무너무 이 시낭송을 들으시고 지금 김현정 씨처럼 그래서 한번 BG 음악을 만들어 보시겠다 그래가지고 세상에. 거기다 이제 입히게 된 거죠. 근데 그때는 20몇 살이니까 그야말로 철부지 때 조금 좋게 말하면 좀 감수성이 예민할 때 예. 그때 목소리였고 이제 지금은 나름대로 좀 모나기도 하고 둥글기도 하고 비틀비틀하기도 하고 이렇게 세월을 좀 살아왔잖아요. 예. 그래서 이 시가 이제쯤 마음에 오는 것 같아요. 네. 여기 이제 늙은 여류 작가의 눈을 바라다 보아야 한다. 그런 대목들이 그 식기 하나하나가 정말 이제 가슴에 오죠. 그래서 근데 이렇게 스튜디오에서 하게 될 줄 몰랐어요. 너무 감사합니다. 너무 좋네요. 네. 제가 정말 감사드립니다. 너무나 좋았고. 아니 근데 이렇게 멋진 노래와 멋진 시와 멋진 진행으로 그 시대를 풍미하던 가수가 네. 왜 그렇게 호련히 떠나셨어요? 81년에. 왜 그렇게? 그때는 제가 정말 그 과분하게도 제가 사랑하는 일이지만 그 방송을 열심히 했고 하루에 한 6시간 방송 3군데 프로그램을 세상에. 생방송 그것도 그러셨어요. 그 무렵은 이제 녹음도 할 수 없는 시절이었고 그래서 방송 스튜디오로 생방송만 몰두했던 것이 아니라 예. 정말 제 일을 제가 사랑했었기 때문에 지금도 자부심으로 말씀을 드릴 수 있는 건 최선을 다해서 노력을 했었고 그래서 그러다 보니까 이제 뭐랄까요
그러니까 남이 저를 평가하기 이전에 제가 네가 뭔데 조금 일손을 놓고 부족한 것도 채우고 또 더 좀 공부도 해야 되고 뭐 공부라는 게 학위 이런 걸 말씀드리는 게 아니라 모르는 세계를 좀 발로 디뎌보고 만져도 보고 정말 푸른 벽이 꽃 한 송이라도 그 내용을 좀 이렇게 음미해보고 그런 그 처음 기초부터 한번 배워보자. 아, 그래서 다 미련 없이 놓고 떠난 거예요. 정말 정상에서 다 내려놓고 가신 정상이라고 거네요. 표현한 건 잘 봐주신 거고 어느 날 스튜디오에서 생방송을 하고 있는데 이 지금도 유리창이 보입니다만 유리창 밖으로 예, 예. 새가 한 마리 이렇게 그 유리창 안으로 이렇게 들어오려고 막 그러는데 음악이 나가는 사이에 제가 이렇게 보면서 느낀 게 말 못하는 새도 저게 무슨 뜻인지는 모르지만 막 안간힘을 쓰면서 노력을 하는데 제가 노력은 했지만 과연 이 자리에 이렇게 감사하게도 계속 머물러 있을 수가 있는가 조금 재충전이 필요하다 그래서 그렇게 생각을 해서 그만해라라고 사인을 보내주시기 전에 제 발로 좀 움직여보자. 아니 그래서 그러면 금방 재충전하고 돌아오셔야 되는데 왜 안 돌아오셨어요? 하다 보니까 그냥 자연인의 박인이가 너무 좋았어요. 그리고 이제 조금 폭넓게 다른 분들의 노래를 듣다 보니까 듣는 게 너무 좋았고 그 뭐 편곡이라든가 노래라든가 그래서 감히 저는 엄두를 못 낼 상황이었었구나. 그래서 그냥 그 기쁨으로 듣는 기쁨으로 살다 보니 세월이 그렇게 흘렀죠. 고국에서 네. 팬들이 엄청나게 그리워하고 있다는 거는 아. 아셨어요? 알지만 그게 너무 과분해서요. 제가요, 네. 제가 이런 에피소드가 제 하나 몫이 있어요. 아니라고 생각을 했었죠. 네. 한 몇 년 전인데 어느 대학의 총장님과 제가 저녁 식사를 할 일이 있었는데 네, 그분이 네, 네. 뉴스쇼를 항상 들으시는 분인데 네. 그러시는 거예요. 내가 뉴스쇼를 매일 듣는데 딱 한 사람의 안부가 궁금하다. 네. 이분을 한 번만 좀 어떻게 김현정 PD가 수소문해서 초대해 줄 수 없느냐. 네, 네. 누구신데요? 박인이라는 가수. 어머나. 너무 궁금하다. 네, 네. 70대 총장님이셨어요. 그런 일이 그분께서 있었군요. 네. 그래서 이 선생님 지금 어디 계신가? 한참 제가 아, 했더니 미국에 계시다. 네. 이렇게 그리워하는 팬들이 많으십니다. 그분들을 위해서 잊지 않고 고국을 찾아주셨고 네. 지금 콘서트를 위해서 열심히 연습하고 계시는데요. 네, 네. 언제 어디서 하시는 거죠? 이렇게 말씀드려도 괜찮겠죠? 그럼요, 그럼요. 네, 허가 맡았습니다. 말씀하십시오. 네, 네. 예. 네, 제가 대학 때, 그러니까 여대생일 때 잠깐 그 캠퍼스를 거닐어 본 적이 있었어요. 근데 신촌에 있는 연세대학교에서 연세대학교. 그 꽃도 예쁘지만 그 나무가 정말 싱그럽게 예쁠 때 예. 6월 달에 예. 금요일 밤에 아. 7시 30분에 단독으로 박인이 콘서트를 합니다. 연세대학교 네. 대강당에서 대강당이에요. 와 거기 좌석이 엄청 과분하죠. 연세대학교 대강당 네, 6월 네. 14일 금요일 네. 7시 30분 김현정 씨 약속 오실 거죠? 저 새끼 저 손가락. 부모님 모시고 가도 돼요. 네, 손이 닿았습니다. 확실히 이거 보이는 알죠? 유튜브니까. 네, 알죠? 네, 네, 그 찬란한 봄날. 네, 네. 멋지네요. 네. 멋지네요. 그냥 여러분 연세대학교 대강당 꽉꽉 채워주시고요. 아유 감사합니다. 오늘 들으신 이 곡들 외에도 많은 곡들 지금 네, 준비하고 네. 계시니까 네, 이제 또 미국 돌아가시면 언제 또 뵐 수 있을지 모르잖아요. 모르겠어요. 언제 가게 될지도 모르고. 이번에도 정말 우연히 그래 한번 해보자 이렇게 시작된 공연이어서 네. 또 이분이 언제 계획 세우고 들어오실지 모르니까 네. 여러분 많이들 이 기회 놓치지 마시고 네. 박인희 씨의 노래 선물, 시 선물 받으셨으면 좋겠습니다. 이제 보내드릴 때가 됐는데요. 네. 정말 선생님 콘서트 준비 잘하시고 체력 관리 잘하시고요. 네. 마지막 라이브 선물은 뭘? 아까 말씀하신 그 곡? 네, 네. 아까 제가 재회라고 말씀을 드렸는데 이 곡을 쓰고 작사 작곡을 할 때는 제 인생의 어느 70대 후반에
이런 행복한 날이 오리라고는 상상을 못하고 그냥 만들었던 젊은 날의 작품인데 예. 지금 이 시점에 이제 콘서트를 하게 됐는데 김현정 씨를 만나는 재회도 되고 또 그날 콘서트에서 청중들을 만나는 재회도 되고 예. 그래서 일부러 이 곡을 선곡을 해 갖고 왔어요. 네. 재회. 재회. 네. 다시 만난 네, 이날을 네. 기념하면서 네. 아, 오늘 정말 좋았습니다. 6월 14일 여러분 찬란한 봄날의 그 아름다운 선물 놓치지 마시고요. 네. 오늘 마지막 곡 재회 들으면서 네, 네. 선생님과도 인사 나누겠습니다. 열심히 오늘 소개해 주셔서 너무너무 감사합니다. 고맙습니다. 오늘 멋진 기타 선물해 주신 한종면, 윤영준 두 기타리스트께도 감사드리면서 오늘 마지막 곡과 함께 인사 나누겠습니다. 고맙습니다. 감사합니다. 그날이 언제일까? 우리 다시 만난 날 가슴에 문을 열고 너를 반겨줄 것을 너만을 생각하며 모든 시련을 딛고 오늘을 살아가면 무엇이 두려우리 하늘로 바다로 세상 저 끝까지 기쁨도 영광도 모두 품고 가리라 비바람 몰아쳐도 나는 너에게 가리 어여쁜 모습으로 너도 내게로 와 그날이 언제일까 우리 다시 만날 날 가슴에 문을 열고 너를 반겨줄 것을 너만을 생각하며 모든 시련을 딛고 오늘을 살아가며 무엇이 두려우니 하늘로 바다로 세상 저 끝까지 기쁨도 영광도 모두 품고 가리라 비바람 몰아쳐도 나는 너에게 가리 어여쁜 모습으로 너도 내게로 와 어여쁜 모습으로 너도 내게로 오라 감사합니다. 아.
김현정의 뉴스쇼는 시청자 여러분의 참여를 기다립니다. 구독과 좋아요, 댓글 잊지 않으셨죠? 알림 설정을 해두시면 평일 아침 7시 10분 실시간 라이브도 참여하실 수 있습니다.